హలో ఫ్రెండ్స్, వెల్కమ్ టు మై వీడియో. ఈ వీడియో వచ్చేసి రియల్మీ 7 Pro అన్బాక్సింగ్ గురించి. ఓపెన్ చేయగానే మనకి వెల్కమ్ టు రియల్మీ ఫ్యామిలీ అనేది ఎప్పటిలాగానే వస్తుంది. ఇదైతే మనకి వాళ్ళ ప్రొటెక్షన్ గురించి అయితే మనకు ఒక కార్డ్ అయితే ఇచ్చేసారు. జాగ్రత్తగా దాచుకోండి, ఇదన్నీ వెరిఫికేషన్ అయింది, ఫోన్ 7 టెస్ట్ పాస్ అయ్యి వచ్చింది అని చెప్పి వెరిఫికేషన్ కార్డ్ ఇది. ఇంకా ఈ మాన్యువల్స్ ఎప్పటిలాగానే ప్లస్ ఒక కేస్. ఇది అన్బాక్స్డ్ ఫోన్ అన్బాక్సింగ్. ఇది అంటే అన్బాక్స్ చేసిన ఫోన్ని నేను మీకోసం టెస్ట్ చేసి మళ్ళీ ఒకసారి పెట్టి అన్బాక్స్ చేస్తున్నాను. ఎందుకంటే ఫోన్ పర్ఫార్మెన్స్, ఛార్జింగ్ అన్నిటి గురించి తెలుసుకుందామని అన్బాక్స్ అయితే చేసేస్తాను. ఇదైతే ఓపెన్ అయ్యేలోపు మనం దీని స్పెక్స్ గురించి అయితే మాట్లాడుకుందాం. ఫస్ట్ ఆఫ్ ఆల్ ఇది వచ్చేసి AMOLED స్క్రీన్తో వస్తుంది, ప్లస్ 65 వాట్స్ ఫాస్ట్ ఛార్జింగ్ అండ్ 720G స్నాప్డ్రాగన్ ప్రాసెసర్తో అయితే మనకి ఇది వస్తుంది. ఇందులో రిఫ్రెష్ రేట్ అయితే చూడొచ్చు మీరు, ఎంత ఫాస్ట్ రిఫ్రెష్ రేట్ అయితే ఉందో. నార్మల్ రిఫ్రెష్ రేట్ అయినా కూడా ఇప్పుడు ఇందులో కెమెరా కూడా 64 మెగాపిక్సెల్ సోనీ కెమెరా కాబట్టి సూపర్ అయితే ఉంది. సో వీడియోస్ కూడా 4Kలో రికార్డ్ అవుతున్నాయి. పోర్ట్రేట్ షాట్స్ 64 మెగాపిక్సెల్ అండ్ నైట్ షాట్స్ ఎన్నో ఉన్నాయి మనకి ఇందులో. ఇంకా యూట్యూబ్లో కూడా మనకి వీడియోస్ చూస్తుంటే కొంచెం క్లారిటీ బాగా అనిపిస్తుంది, ఎందుకంటే రియల్మీ వాళ్ళలో AMOLED X సిరీస్లో ఉండేది, ఇప్పుడు 7 Proలో కూడా వచ్చేసింది. సో ఇందులో సెట్టింగ్స్కి అయితే వెళ్ళేద్దాం ఒకసారి. సెట్టింగ్స్కి వెళ్ళాక ఒకసారి ఫుల్ బ్రైట్నెస్ అయితే పెట్టి అయితే చూపిస్తాను మీకు. ఇప్పుడు దీన్ని ఫోకస్ చేసినట్లయితే మొత్తం బ్యాక్గ్రౌండ్ బ్లాక్ అయిపోతుంది. సో ఆల్రెడీ మనకి సిస్టమ్ అప్డేట్ అయితే వచ్చింది. నేను ఓపెన్ చేసిన ఫస్ట్ డేనే సిస్టమ్ అప్డేట్ అయితే వచ్చేసింది. నేను ఇంకా అప్డేట్ అయితే చేయలేదు, ఈరోజు నైట్ అయితే చేసేస్తాను. ఇప్పుడు మీరు కొంటే మీకు కూడా వస్తుంది. సో అప్డేట్ అయితే చేసుకోండి ఫ్రెండ్స్, కొత్త ఫీచర్స్ అయితే ఉంటాయి. అండ్ ఇక్కడ ఫేస్ అన్లాక్ అండ్ ఫింగర్ ప్రింట్ ఐడి కూడా పెట్టుకోవచ్చు అని ఇచ్చాడు. దీనికి ఫేస్ అన్లాక్ ఏమో చాలా ఫాస్ట్ వర్క్ అవుతుంది, ప్లస్ ఫింగర్ ప్రింట్ ఐడి ఏమో మనకి ఆన్ స్క్రీన్ ఫింగర్ ప్రింట్ అయితే దీనికి ఇచ్చేసారు. అండ్ బ్యాక్ డిజైన్ కూడా చూసుకోవచ్చు మీరు, చాలా బాగుంది. స్టిక్కర్స్ కూడా మనం తీసేద్దాం. ఇప్పుడు మనం ఒకసారి దీని స్పెక్స్ గురించి అయితే చూసేసుకుందాం. ఓకే, దీని ఫొటోస్ అన్నీ ఇప్పుడు మీరు దీని లుక్స్ అయితే చూసుకోవచ్చు, చాలా క్లియర్గా పడుతుంది కదా ఫోన్. ఈ ఫోన్ చేతిలో పట్టుకుంటే ఫ్లాగ్షిప్ ఫోన్లా ఉంటుంది. 64 మెగాపిక్సెల్ క్వాడ్ కెమెరా సెటప్తో అయితే వస్తుంది. చూస్తున్నట్లయితే బ్యాక్ అయితే సూపర్ ఫినిషింగ్ అయితే ఇచ్చేసారు వీళ్ళు. అండ్ ఇందులో 64+8+2+2 మెగాపిక్సెల్ లెన్సెస్ అయితే ఇచ్చారు. ఫ్రంట్ ఏమో వచ్చి 32 మెగాపిక్సెల్, ఇదేమో వైడ్ యాంగిల్ లెన్స్ అండ్ ఇదేమో నార్మల్ లెన్స్. కలర్ షేడ్స్ అయితే చూసుకోవచ్చు మీరు, కొంచెం మారుతున్నాయి. అంటే వైడ్ యాంగిల్కును దీనికి ఒక్కొక్క లెన్స్ ఒక్కొక్కదాగా. సోనీ లెన్స్ అయితే కొంచెం బ్రైట్నెస్ అయితే యాడ్ చేస్తుంది, అంటే కొంచెం ఎఫెక్టివ్ అయితే చేస్తుంది. ఇది కూడా చూడొచ్చు, ఇది నార్మల్గా. అండ్ ఇది వచ్చేసి వైడ్ యాంగిల్. చూసినట్లయితే ఎంతో తేడా అయితే ఉంది ఇక్కడ. అండ్ ఇది లో యాంగిల్ షాట్. ఈ ఫొటోస్ అయితే మనకు చాలా క్లియర్గా వస్తున్నాయి, జూమ్ చేసినా అంత పగలట్లేవు ఫొటోస్ మనకి. ప్లస్ ఇందులో నైట్ మోడ్లో మనకి ఎన్నో మోడ్స్ అయితే ఉన్నాయి, చూడొచ్చు మీరు ఇక్కడ ఎన్నెన్నో మోడ్స్ ఉన్నాయి, చూపెట్టాను కదా. సో ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ ఫ్రెండ్స్. థ్యాంక్ యూ, బాయ్ బాయ్.